오늘의 코칭. 오늘이야말로 당신이 돋보일 수 있는 최고의 무대입니다. 남들이 불평으로 하루를 시작할 때 당신은 확신으로 시작하세요. 그 차이가 인류를 만듭니다. 대부분의 사람들이 월요일을 싫어하고 힘들어합니다. 월요일은 경쟁자가 가장 적은 날입니다. 남들이 찌푸린 얼굴로 버티는 이 시간을 당신은 기회를 잡는 시간으로 활용해 보세요. 오늘 당신이 보여주는 태도가 이번 주 당신의 성과를 결정합니다.